พี่น้อง ช่วงสิปิดฤดูกาลนี่ แม่พญาเป็นที่น่าจับตามองพี่น้อง โดยเฉพาะแม่พญาโตเป่งๆ แม่พญาสองพญาด้วยกัน หนึ่ง แม่พญาเป้ารัศมี แห่งอีสานนครศิลป์ สอง แม่พญาติ๋มกุสุมาลย์ จะย้ายไม่ย้าย จะย้ายไม่ย้ายค่ายพี่น้องเอ๋ย เรามาเริ่มต้นที่แม่พญาคนแรกก่อน เป้ารัศมีแห่งอีสานนครศิลป์ มีข่าวแว่วๆ มาว่า มีคนนำเสนอค่าตัวคูณ 4 เท่า ถ้าคุณออกจากคณะนี้ไปจะให้ค่าตัวคูณ 4 เท่า ป๊าด สมมุติว่าค่าตัว 2,500 ก็สิได้เป็น 10,000 พุ้นเด้ ค่าตัว 5,000 ก็สิได้ 20,000 พุ้นเด้ ป๊าด อัพแฮงขนาดเลย เป้ารัศมีค่าตัวคูณ 4 เท่า พี่น้องเอ๋ย บัดนี้บอสโนด บอสโนดก็เลยมาไลฟ์สดคู่กันกับลาว พี่น้อง มาถ่ายคลิปคู่กันกับลาว เว้าไปยิ้มไปหัวเราะไป บอสโนดลาวแฮงเป็นสายฮาอยู่แล้วเนาะ ตกลงอีก 1 ปีเองแม่ อยู่อีก 1 ปี ติดสัญญาเขาออกตอนนี้ ฉีกสัญญาตอนนี้ เขาเจ้าเคยพาขี้หมอลำเคยเว้ากันว่า ครับ หมอลำผู้ใดบ่อยู่ครบสัญญาสิถูกปรับ 2 ล้าน แล้วก็ไม่ให้หมอลำในภาคีน่ะ รับเข้าวงด้วยนะ เจ้าออกจากนี่ไปเจ้าสิไปอยู่คณะอื่นก็บ่ได้ เพราะว่าเพิ่นมีสัญญากันว่าบ่ให้รับ บ่ให้รับ เป็นสัญญาร่วมกัน และตัวหมอลำเองต้องถูกปรับ 2 ล้าน พี่น้องเอ๋ย ปาดโธ่ บ่แม่นธรรมดาของข่อย พี่น้องเอ๋ย วันนี้บอสโนดก็เลยว่า เจ้าบ่ได้ไปดอก คันเจ้าอยากไปเจ้ามาจ้างหมา มาจ้างฉีกสัญญาหมา คันฉีกสัญญา 2 ล้านแล้วเฮามาปันกันผู้ละครึ่ง ลาวเว้าม่วน เว้านัวหัวม่วน สรุปแล้ว แม่เป้ารัศมีไม่ได้ไปหรอก บอสโนดลาวใจดีกะด้อ ลาวสามารถสิไปได้ดอกเอ้ย แม่เป้าลาวบ่ไปดอก แล้วบอสโนดก็มาเขียนอีกว่า ถ้าเป้ารัศมีได้คืนละ 20,000 ฉันจะให้ไปเลยค่ะ มีผู้ใดให้หลายกว่านี้ไหม อยากเห็นคนรวยแบบอักๆ ในวงการหมอลำ ไม่ต้องเสียค่าฉีกสัญญาด้วย มา คณะใดสิให้ 20,000 ข่อยสิปล่อยไปเลย บ่ต้องเสียค่าฉีกสัญญา 2 ล้าน คันผู้ใดให้แม่เป้ารัศมีน่ะ 20,000 น่ะ นี่มาเอาลาวไป ว่าซั่นว่า มีผู้ใดกล้าจ้างบ่ 20,000 น่ะ พี่น้องเอ๋ย โอ้ เนาะ ค่าตัว 5,000 นี่ คูณ 4 ก็ 20,000 เด้ ค่าตัว 2,500 คูณ 4 ก็ 10,000 เด้ ผู้ใดล่ะ คณะใดสิให้คูณ 4 เท่า โอ้ ลาวก็เลยว่าอยากพ้อ อยากพ้อ อยากเห็นหน้าคนรวยแบบอักๆ ในวงการหมอลำ ผู้ใดอักอยู่ในวงการหมอลำ บัดนี้แม่ใหญ่หัน แม่ใหญ่หัน แม่ใหญ่หันเมืองยโส ซึ่งเป็นหนึ่งในผู้บริหารอีสานนครศิลป์เนาะ ลาวก็มาโพสต์ว่า สรุปแม่พญาอยู่ครบ เป้ารัศมี แล้วก็เนตร เป้าเนตร อยู่นำกัน พี่น้องเอ๋ย อู้ รุ่นแม่พญานี่เขาเจ้ามีแต่คุณภาพ พี่น้อง บ่ว่าสิเป็นเป้ารัศมี เนตรนภา พญาแล แม่พญาติ๋มกุสุมาลย์ แม่พญาน้องใหม่เมี่ยงชุมแพ แม่พญาเอ็มอ่อนพรปฐม อู้ รุ่นนั้นเขาเจ้าสุดยอดเทิงการแสดงเทิงสังวาสในการลำ โอ้ย คันรุ่นใหม่ๆ นี่ยังห่างไกลหลายอยู่เด้อ สมัยซุมื้อแต่งองค์ทรงเครื่องเป็นหมอลำแน่ ลำเต้ยได้กลอนสองกลอนสามกลอน ก็ว่าเจ้าของเป็นหมอลำ รุ่นใหม่ๆ ต้องไปศึกษาเอาศาสตร์เอาศิลป์กับรุ่นเก่าๆ รุ่นแม่พญาเนี่ย เขาเจ้ามีตั้งแต่โตเป้งๆ ให้ไปหั่นไปเฮียนเอา แม่ใหญ่หันลาวก็บอกว่า ทุกองค์กรเป็นเรื่องปกติของการโยกย้ายงาน คนเก่าไปคนใหม่มา คนเก่าบ่ไปคนใหม่ก็บ่ได้เกิด แต่หันศรียังย้ายจากยโสมาขอนแก่น คนรุ่นใหม่เกิดขึ้นทุกวัน ใหญ่ขึ้นทุกวัน ก็ต้องแบ่งปันสร้างใหม่ไปด้วย สร้างทุกๆ ปี เดี๋ยวก็หลายเอง คัดคุณภาพเอาบัดเนี่ย แล้วแต่บุญวาสนาของแต่ละคนที่เพิ่นสร้างเพิ่นแต่งมา โอกาส ความอดทน พยายามพัฒนาตัวเอง ทำงานให้มีความสุข มีรายได้ที่เราพึงพอใจ ปรับตัวให้เข้ากับงานกับองค์กรกับเพื่อนร่วมงาน บ่เอาเปรียบเพื่อนร่วมงาน ซื่อสัตย์ต่อองค์กร อยู่ใดก็ได้ อยู่ที่เรานั่นแหละดีที่สุด อยู่ใดก็ได้ มันอยู่ที่เฮานี่ล่ะดีที่สุด พัฒนาเจ้าของไปเรื่อยๆ พะนะว่า อันนี้ฟังของเป้ารัศมี มาฟังแม่พญาอีกผู้หนึ่ง ติ๋มกุสุมาลย์ แห่งสาวน้อยลำเพลินโชว์ พี่น้องเอ๋ย แม่ติ๋มกุสุมาลย์ บางคนสังเกตเห็นแล้วว่า ลาวใส่ชื่อโปรไฟล์นะ ติ๋มกุสุมาลย์ สาวน้อยลำเพลินโชว์ ช่วงหลังมาตัดคำว่าสาวน้อยลำเพลินโชว์ออก เขาก็เลยสงสัยว่า เอ๊ะ แม่ติ๋มกุสุมาลย์นี่ สิย้ายค่ายบ่ สิออกจากสาวน้อยลำเพลินโชว์บ่ หลายเพจก็มาซ้อมเด้ สายข่าวรายงานเห็นแม่ติ๋มกุสุมาอยู่แถวขอนแก่น หรือว่าแกจะไปเดินตลาดต้นตาล ว่าซั่นว่า บางคนก็บอกว่าเห็นแม่ติ๋ม กุสุมาลย์ท่องกลอนลำเก่าๆ กลอนโศก ลำทำนองขอนแก่น หรือสิกลับมาเป็นหมอลำเรื่องต่อกลอนอีก หรือสิกลับไปซบอกบ้านใหญ่หรือจั่งใดพี่น้องเอ๋ย เฮากลับมาเบิ่งการเคลื่อนไหวของบรรดาแม่พญา ช่วงนี้แม่พญามาแรงครับ แม่พญามาแรง บ่แม่นแต่พระเอกนางเอกมาแรงเด้อ แม่พญาก็มาแรงเด้อ เพราะว่าเพิ่นเป็นบุคคลทำอันคุณภาพคร่ำหวอดในวงการหมอลำมานานพี่น้องเอ๋ย สรุปเป้ารัศมีบ่ย้าย แม่ติ๋ม กุสุมาลย์ก็ต้องซ้อมๆ กันไปอีกก่อนพี่น้องเอ๋ย เสียงอึกคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ